అయ్య బాబోయ్! చలికాలం వచ్చేసిందండి. నాకైతే కొంచెం చలైనా గూడా పడదు. కొంచెం సెన్సిటివ్ అనమాట. ఆల్రెడీ కాఫ్, కోల్డ్ వచ్చేసింది నాకు. నోరు గూడా చప్పగా అయిపోయిందనమాట. సో, ఏమన్నా వేడిగా తిందాం గొంతుకి మంచిగుంటుంది, టేస్ట్ బావుంటుంది అని చెప్పి డ్యాడీని నా ఫేవరెట్ సమోసా రగడ తీసుకురమ్మని చెప్పాననమాట. సో, వాళ్ళిలా ఈ ప్లాస్టిక్ డబ్బాలో నీట్‌గా ప్యాక్ చేసి ఇచ్చారు. నేను నా ఫేవరెట్ గ్లాస్ బౌల్‌లో వేసుకొని ఇంక తినడం స్టార్ట్ చేశాను. యాజ్ ఎక్స్‌పెక్టెడ్ సమోసా చాట్ టేస్ట్ ఎంత బావుంటుంది. అంత బావుంది. అసలా మన చాట్ ఎంత బావుంటుంది అంటే, ముక్కు పని చేయకపోయినా, ఫుల్లు జలుబున్నా, నాలుక పైన ఆ టేస్ట్ తెలియకపోయినా గూడా టేస్ట్ తెలుస్తుందనమాట. నేనైతే థరోలీ ఎంజాయ్ చేశాను. టేస్ట్ అయితే యమ్మీ యమ్మీగా ఉంది. మీకు ఇలా నోరు బాలేనప్పుడు, కొంచెం హెల్త్ బాలేనప్పుడు మీకు ఏ ఫుడ్ తినాలనిపిస్తుంది? కామెంట్ చేసి చెప్పండి.